어느 날 내가 혼자 집에 있을 때였는데 갑자기 이상한 소리가 들렸어. 정말 기분 나쁜 소리였어. 마치 누군가가 울부짖는 것 같았어. 나는 무서워서 창문을 열어 밖을 확인했지만 아무도 없었어. 그래서 용기를 내어 밖으로 나가봤어. 어둑한 길을 걷고 있었는데 갑자기 뒤에서 발소리가 들렸어. 주위를 둘러봤는데 아무도 없었어. 하지만 계속해서 발소리가 다가오는 것 같았어. 나는 무섭고 두려워서 뛰어서 집으로 돌아왔어. 근데 집으로 돌아와서 문을 잠그고 보니 안방문이 열려 있더라고. 그때 나는 소름이 돋았어. 내가 밖으로 나갔을 때 누가 날 따라와서 내 집 안에 들어온 건가 했어. 정말 무서웠어. 안에 누가 있을 것 같아서 하루 종일 밖에서 기다렸었어. 정말 무서운 경험이었어.